ជាខ្មែរមកថកិរិយាដែលបានកើតមកជាមនុស្សនេះជាលៀបប្រសើរឧត្តមឧត្តមក្រៃលែងសម្រាប់ជីវិតយើងដែលកើតមកជាមនុស្សហ្នឹងញោមញាតិពុទ្ធបរិស័ទទាំងឡាយគ្រប់គ្នាយ៉ាងម៉េចបានថាព្រះសម្មាសម្ពុទ្ធព្រះអង្គសម្ដែងតកិរិយាដែលបានកើតមកជាមនុស្សជាលៀបដល់ប្រសើរក្រៃលែងនោះញោមញាតិពុទ្ធបរិស័ទមើលជីវិតសត្វនៅលើភពផែនដីឋានមនុស្សលោកយើងនេះជីវិតដែលមានមិនដឹងប្រមាណ100លានទេសត្វដែលកើតមកនោះទេជីវិតណាស់គឺជីវិតសត្វធាតសត្វដែលរឆានតូចធំទាំងអស់ធំជាងគេដំរីតូចជាងគេទីស្រមោចក្រហមតូចតូចទាំងកៅទាំងជីវិតដែលតូចតូចខ្ញុំមកវាបណ្ដាតាំងពីធំដល់មកតូចមករីលើផែនដីនេះនឹងប្រមាណពាន់លានណែប្រមាណពាន់កោតជីវិតទេតែមានតែជីវិតមនុស្សមួយនឹងឯងដែលប្រសើរល្អជាងគេពេលបើយើងធៀបជីវិតមនុស្សនឹងសត្វដែលរឆានខុសគ្នាឆ្ងាយណាស់ខ្ញុំញាតិពុទ្ធបរិស័ទតែសត្វដែលរឆានយើងឃើញជាស្ដែងហើយសត្វខ្លះមិនចេះធ្វើទីចម្រោកទេជាសម្បុកជារូងជាតនំអីមិនមានទេដូចជាពួកវងមរសត្វព្រៃមានខ្លាតម្រីជាដើមអត់ចេះធ្វើអីទេរស់ទៅតាមធម្មជាតិអញ្ចឹងនិយាយពីសត្វដែលចេះធ្វើរូងធ្វើសម្បុកដូចជាសត្វសុកសកុណជាសត្វចាបសត្វប្រពេចសត្វលលោមបរិទ្ធបន្តទៅមានសត្វក្តាមសត្វចង្រិតអីជាដើមហ្នឹងពួកនឹងចេះធ្វើទីចម្រោកបើសត្វពីងពីងវិញញោមញាតយើងទៅមើលពីងពីងដែលគេធ្វើសម្បុកគេគេធ្វើដាក់ម៉ងគេគេទៀកម៉ងគេណាល្អណាស់ញោមគេចេះទៀកពីកលាខ្សែមួយទៅខ្សែមួយហាក់បីដូចជាមានគ្រឿងរង្វើគេយកទៅវើប៉ណ្ណគ្នាសម្រាប់គេចាប់សត្វជាគ្រឿងអាហារភោគក្តាហ្នឹងចាប់សត្វចាបញោមមើលសត្វចាបទៅធ្វើសម្បុកនៅនឹងធាងត្នោតសម្បុកគេវែងគេទៅយកចម្រៀកស្លឹកដងស្លឹកត្នោតឲ្យទៅសៃតូចតូចយកមកចាក់យកមកដោតចងក្រងស្អាតស្អាតមែនទេបងពួកបសាត់យើងមើលយកសម្បុកនោះមកពីនេះមើលថាសត្វនឹងហាក់បីដូចជារៀនមានគ្រូមានសាលាឯណាបង្រៀនឲ្យធ្វើណាយ៉ាងអានេះយកមកពីនេះមើលតែដូចសត្វក្តាមសត្វចេះកាយរូងចិត្តចេះកាយរូងជាទីជ្រកកោតណាប៉ុន្តែវិជ្ជាដែលសត្វទាំងអស់នឹងធ្វើនឹងតដាលតដាលតញោមរាប់លានឆ្នាំមកហើយធ្វើតែប៉ុណ្ណឹងអត់ចេះកែចេះឆ្នៃអីទេឬអត់បានរៀនពីម៉ែឪវិញណាបង្រៀនឲ្យធ្វើទេដូចចាបឲ្យធ្វើសម្បុកឲ្យណាមានម៉ែឪណាបង្រៀនទេពីងពីងក៏ដោយធ្វើដាក់អន្ទាក់ធ្វើម៉ងចាប់សัตว์អត់មានណារៀនទេចេះខ្លួនឯងហ្នឹងតែហៅសញ្ជាតិញាណកាលឡើគឺចេះធ្វើតែប៉ុណ្ណឹងឯងប៉ុន្តែអត់ចេះកែអត់ចេះឆ្នៃអត់ចេះប្រឌិតអីទេរាប់លានឆ្នាំមកតែប៉ុណ្ណឹងឯងអានឹងសត្វដេរិឆានអញ្ចឹងបើមនុស្សយើងវិញមនុស្សយើងវិញយើងរៀនប្រវត្តិសាស្ត្រមនុស្សតាំងពីពុរេប្រវត្តិចាប់ពីកើតកំណើតមនុស្សមកអ្នកប្រាជ្ញខាងបុរាណវិទ្យាប្រវត្តិសាស្ត្រទីស្រាវជ្រាវតាមសម័យមនុស្សនឹងមានតាំងពីយុគថ្មសម័យប្រើថ្មកាលយុគថ្មហ្នឹងដល់មកសម័យធ្វើដែកធ្វើសម្រេចគេចាត់ទៅតាមសម័យពីសម័យមុនហ្នឹងគេយកឆ្អឹងត្រីទេណាទៅធ្វើមជ្ឈលដេសពតខោអាវឯណាអត់ចេះធ្វើអីទៅគេយកថ្មទេទៅធ្វើបថាវធ្វើអីក៏បិទសម្រាប់ប្រើប្រាស់ជាឧបករណ៍គំនិតរបស់មនុស្សនឹងចេះតែវិវត្ត
จ๊ะแต่ชนายเจ๊ะแต่ประเด็นมอยมรับเรียนชนะมอหายตำรับตอนมอปัจจุบันได้ยึงกุยโยมกับปุ้งกุยสลับตัวนี่เมื่อขี้มันเคยเด็กเบอร์คะแนนก็จะบุชเราน่ะมนุษย์สมัยดามน้องเมียนสมรีบเปี่ยนหน้าสะอาดสะอาดละออได้โยมยังอัดแต่ยังเคยรูปไอ้กระซ่าคลาสนี่ปั้งแดงสมัยแต่รูปเทียบนั่งโกวันสัตวัตติดาปีหายเคยรูปจันละตามยังสลีปั้งแดงอันตันเนียนเขาเอาไว้ละออนี่ดามยังสัตว์ไงยังเมียนมาเมียนสมรีบมเปี้ยละอ้อประนัดตุ่มเนิบเครื่องปราปราเครื่องสมเปียระไอสับแบบสับยางเวียอู้เข้าปีสมัยมดน่ะเวียเข้าคณิชง่ายถ้าเข้าคณิชง่ายนั่งเมาเปียไว้ทำมโนนองสัตมโนให้นองสัตได้ไรชานขอกเนียนลึกเนียนแต่มุ้ยแต่นายโยมนะใบโดยขเนียแต่โดยขเนียใบหนึ่งตีมุ้ยอาหารสัญญาสัตว์นังมโนหนึ่งเต้าชิ้นเข้มชีเวกชิ้นเข้มครูนโดยสาอาหารโดยขเนียตีปีชีเวตสัญญาเจ็บเฮยเจ็บคลายสลั่งชีวิตระบอกลวนนะกาปีตีใบกามสัญญาเชนเมียนยิชโมลโดยมโนยงยังได้แม่นสไลเดนปรอไอเตรากาอาศัยที่นี่โดยที่นี่ใบหนึ่งมโนเลสัตย์แต่มวยเต้คือธรรมสัญญาธรรมสัญญานั่นคือปัญญาปัญญาย่อมมาเลิกเนี่ยเข้าเนี่ยตะมวยมือเนี่ยมันเคยบานเจ็บเปรียสมาสัมปุจิบรมครูพระองค์ท้าเตอริยาได้บานกาดมวยชิมนุษย์หนึ่งประสานะเขียนเรียกประไปนะอย่างอันนั้นเป็ดเมนตามปฏิการได้เปรียสมาสัมปุจิพระองค์บานรุมปึงมือโดยเปรียปัญญาเงียนแล้วเคยอย่างสู้ทตาชีวิตเราเลิศแผ่นได้ตั้งอ่อนนี่ไม่บ้านก็มันโดยนี่ว่าเขาในจังโดยมนุษย์การเมาเมียนปัญญาเจ๊ชนัยเจ๊ประเด็นเจ๊ตกแต่งหนุ่มเล็กราชนาไออันเจ้าประสัดเดรชานไม่อดเจ๊อันหนึ่งจังทตาแฮดเอาไว้จังไม่ก็มันกล้าเชื่อมันนึกถึงอักเนียพอบะถึงเมียนสัตว์เดรัจฉานนะถ้ามอบิสัยชีวิตได้แต่กินเนี่ยถ้านึกเมื่อตามพุทธศาสนาพระสัมมาสัมพุทธลูกสมเด็จท้าเกเรยาได้ยังบานกล้าเชื่อมันนึกพรวดอำนาจพ่อลูกสาวในบ่อนอำเภอละออได้ยังบานเพื่อหายปีอาไตตะนะอาไตตะเชียนนะชีวิตตรอตรองช่วยตำนกบำรำยืนไอ้บ้านหมอกันอัตเพียบเชื่อมนุษย์นี่อันนั้นเมียนอ่อนแหกพอลเลยนะโยมเนี้ยนะเมียนแหกเมียนพอชะบาเลยตามพุทธศาสนาเจ้าสัตว์เดรัจฉานไม่บ้านตัวการจังถ้าสัตว์เดรัจฉานวิวอัตเมียนพอลบ่อนวิวเมียนพอลบาปได้ครูนบานเถื่อหายปีอาไตตะโนอาไตตะเชียดมันเนาะอชีวิตเต๋าเต่าตะซอยตกนกน่องนรกรู้ปีนรกมอลังมกาเชียปลายน่องพุ่มมโนโลนคลักกาเชียสัตว์เดรัจฉานนั่งเองอันนั่งให้ได้อ้ายกาดนั่งสมยมเยียดเฉลี่ยเฉยนั่งตามพุทธศาสนาพระสัมมาสัมพุทธพระองค์ตรงสมใดตรังนั่งเองได้ยิ่งตั้งออกนี่เราศึกษาอ่อยดังอัมพีพระพุทธศาสนานั้นพระสัมมาสัมพุทธพระองค์ตรงสมใดท้าสัตว์โลกนี้เวียนเวลสลับเวลกาชีวิตยังเวลสลับเวลกา
นักนองสังสารวันนี่เนี่ยสลับตัวหายเมนบานนี่ถ้าจบเต็มปั้นนังเทมันจบเต็มสลับให้ตัวการตีการให้สลับตีแต่สมาสัมพุทธองค์สมเด็จแต่เพลิงต้องเพลิงต้องสมรับดอนดาสัตว์โลกนั้นคือเชี่ยเชี่ยเรียบเชี่ยทิมรณะเชียติตุกเชียติเปตุกขาเชียเปตุกขาเมรณังเปตุกขาเชียเปตุกขาเชียทิเชียติเปตุกขาเชียเปตุกขาเชียทิเปตุกขาเมรณังเมรณะเชียตุกต่างแนวพลึงตุกดัดกบลอยชีวิตระบาดสัตว์โลกต่างอ้อเต็งยืนเต็งกีหนึ่งอ้อยคล้อยกบลอยปันดาลูกสันแดงสังเกตสิได้ลูกท้าวิลสลับวิลการดอกขนมสังสารตรงนี้เดี๋ยววิลวนแล้วท่านนั่งดามให้ได้พอดอลอ้อยชีวิตควงปัวไลทโนเท่าเตี้ยเมียนแต่ปีเด็กตามพุทธศาสนาชีวิตไลทโนควงปัวประสาคือปปเรนกรรมเชียกุศลอำเภอหล่อชีวิตเท่าเทียมปอคือมองแต่อำเภออำเภออักระได้ครูนบานเทวหนึ่งเมียนตะปนังไอสำหรับพุทธศาสนาเมียนตะปีเมียนตะอำเภอหล่อหนึ่งอำเภออักระกุศลกรรมหนึ่งอกุศลกรรมเมียนตะปีปนังได้สำหรับแบ่งแจกสัตว์โลกปอไอเต้าเชียนในเชียนโนไอนังก็ไม่ได้ปีมันได้อันนี้ไอเต้เมียนเนี่ยนามออกแบ่งแจกเต้บาศาสนาดอตีตีที่ทับเปรียเชียนเนี่ยแบ่งแจกเปรียเชียนเนี่ยแต่งตั้งเปรียเชียนเนี่ยสำหรับโยกเวสนาอ่อยแต่สำหรับพุทธศาสนาอันเต้คือยืมมนุษย์มันเนี่ยมันเนี่ยนั่งไอ้แต่เราตัวตู้เขาเรานั่งจูเวสนาเราบ่อยยืมไอ้ยืมบางตัวกาเชติปดาเขาได้ทราบตะกลุ่นยืมยืมกาเชมนุษย์ละอประสาก็ได้ทราบตะกลุ่นยืมยืมตัวกาขนองตีเท้าเตี้ยน้องอบายอยู่ภูมินรกแปรเดรชาหรือกาเชมนุษย์ไฮโนไอ้เชียนเนี่ยกรอกสัตว์หรือบ้าหรือง่วงเคล้าเฉรียปิก้าไอ้ยังนะน้องคือเชี่ยระบบพันกลุ่นคือกลุ่นไอ้ทั่วกลุ่นไอ้ตะกออัดเมียนเนี่ยนาเตะนึงสำหรับพุทธศาสนาบานเฉียบเรียสมาสัมปุตเชี่ยบรมครูตรองตราตุงเมียนสมแดงพุทธบอลสัตว์ตะกออัดย้อนอัมปีศาสนาโทเปียตูนเมนปรินปะดาวบอกประสมาสัมพุทธสรบสัจได้ไอ้ใครเมาขนองพุทธศาสนาพออังปังรีนปรับยืงแต่ปีมปืนละอ้อนึงอักระตะปันนังไอ้สรบสัจได้เมาปืนละอ้อมปืนอักระเอาไว้แดนปืนอักระพออังปังย้อนโลกทานังตายืงเถื่อหายนึงปะดาวสัจได้อักระข้อละอักระได้ยืงอำเภอละอ้อการนายังเถื่อหายนั่งประดับสักได้สอบไอ้ยังเมียนตะปีนไอ้โดยเชี่ยปุตตะเพียเซตรองสันแดงทะเยียติสังวัปปะเตติเชียงตาติสังละปะเตพลังกัลยาณการัยกัลยาณังป่าปะการัยจะป่าปะกังนึงปุตติกาถ้าบุกกลสาบรอปูแบบนาเราไม่บานพลายพระกาแบบโนเนี่ยเพิ่มเปื่อละอ้อนักบานพอละอ้อเพิ่มเปื่ออักระนักบานพอละกระนั่งปฏิกาใครปนังเตะวาสนายังยอมศึกษาเต้าก็ยังย้อนชิบะเนาเคลมซาในปฏิกาบอกประสมาสังพจน์ปรสาสนามีนปนังเตะในปรสาสนาเนี่ยโยมเงียบพุทธบริษัทคลาอัดบานศึกษาอัดบานรีนโซดอัดบานแซกุบหนึ่งลูกเนี่ยพระราชบัณฑิตถ้าพุทธศาสนานั้นเมียนไปย่อยแต่น้องขมาอ้อยเตะแต่สาเคยเมียนมนุษย์สลับกินในมวลประสังต่อโซเธอบังสกุล
หรือกิจเพื่อไปที่เตะแค่นานนปเตียนไอ้เอาติจูนเต๋อพบปากการายจวนแต่ฉันนึกถ้าพุทธศาสนาเมียนไปย่อยตนองขมอยตามเป็นพุทธศาสนามันเตะตรงนังขมอยเตลเลยสอเตะตรงแต่นังมโนรอยสมัยยุงเยเชียนเจ้าอัดเมียนเตะตรงนังขมอยเตะอัตบาปังรุยใส่กระไดอ่อยคล้ายจำเรียกโยมเนียดทวนไอ้เปรียสมาสามปุตสมได้เนี่ยให้ปมใบเมินบุญเปินประธรรมคันนั่งนะแต่ทวนนั่งสำรับอ้อยแต่ยืงมโนโยมอบรมกายเวียชาจัดระบอบผ่อนยืงแต่เตะตรงแต่นั่งกายนั่งเวียชานั่งจัดนั่งปัญญาตะบุญบ้านังไอ้มันเคยเมียนเตะตรงนั่งขมอยเตะนี่สมัยโยมจะเรียนจ้ะขมอยแต่การน่าสลับแต่ว่าให้ดันใหญ่อันเมนติโตงไอ้นังบกพุทธศาสนาบานติขมอยนังมันอ้ายมอทเวตียนมอระซาเซลมอจิมราณเมตตาเพียบเนี่ยหรือทเวกสารกรรมไออันบานเตอันเมนติทีเตเมียนแต่อำเภอการได้ครูนเอาจิมโนทเวละอทเวอักระบานปนาดอลอชีเวตเตเมียนดาปนังไอพอในสิ่งใดละอ้อนในอัครในครูนทั่วปีมนุษย์ต้องช่วยตรอตรองชีวิตครูนต้องน้องโลกางหมกนั่งไปเรียนได้ต่อการโลกางหมกเพราะเยอะตามพุทธศาสนากระทำเวตระเวนสลับเวลกาดอาการนาตกาติสลับไอตกาติเมียนก็สอนพัดบอลช่วยตรอตรองไอตกันตีเดลอ้อตบ้าอักระตกันตีตกเมียปนังเฮ้ยมาได้ขมอยนั่งกติโตงบานนั่งปุณศาสนาตั้งก่อนเกิดนรกเลยสลับไอ้ดัดหายจนโดยโยมเยียดถ้าเคยมโนสลับเต้ากิโยเต้าก็สร้างตัวโซเทอร์บังสโกเตกนานกเทียนอันนั่งเมนเชียกรรมวิธีระบอกขมอยแต่นายโยมนักขมอยนั่งเมนมอทเปอร์เต้มโนรกเต้เชี่ยก้อนเชี่ยเจ้าสัญญาได้กิดังก้นเชียบุกวลสับบรอเมียนกัตตยุตาโทเกปรมกกรรมวิธีดับใบนองอติจูนเกรมลึกดาลเต๋มพอประกาศรายชนนังได้เรียนโลกต่อให้เชียกรรมวิธีระบามโนเตอเมียนขมอยเตเนื้อสาวอายมเยียเฉลี่ยจังแต่สำรับยืนเนี่ยการพุทธศาสนาคือยืนเต้าเมียนจำเนื้อชื่อบุญยางได้เต็มเต้าชื่อข้อไปบุญยางนั่งมันเต็มเต้าเด็กจำเนื้อบุญยางนั่งเอาไว้ตีมวยกรรมเมสัตเถชื่อกาเงียปีปีวิปะกัสเถชื่อพอระบบการเงินได้ยืนเตาเปื่อหายอ้อยผ่อนตีใบกรรมเมสกตาสเทชื่อถ้ายืนต้องอาคเนียเตาแต่เปื่อการเงินการเงินต้องอาเชียระบบพยืนเตาแต่เปื่อยืนมันเปื่อการเงินมันอายรบานเดสันไหมธรรมะธรรมะสมดังเป็นสังกันยศเตาบะกรรมวิธีเมฆกบูชีสวัยยศช่วยยอดไปเนี่ยกบูชีสมนักบาอาเมียนประบันตูบากรรมิธีสมนักทับบักเมียนปัจจัยบูนนั่งมันอายเต้าในเปลี่ยนบานทีสมนักเนี่ยประบันตูจำไล่อัตมาตัสสาทั้งสมนักเชี่ยเรื่องวิ่งตามเป็ดนั่นโยมนะปัจจัยบูนนะตาอัดปัจจัยบูนนั่งเทวไอ้มันกาดเต็งอ้อเราเลิกพันใดเทวไอ้อากาศเต็งตบใบนั่งเชี่ยมโนกับเต้าตีปึงไปใจบูนพูกับเต้านั่งตีเต้ากันทานสัวกับเต้าตีปึงไปใจบูนเต้ากันเปรนในเปลี่ยนกับเต้าตีปึงเลยไปใจบูนจำใบยังอันเนียนไปใจบูนยังมาตรอตรองรูปเรียงกายยังเมียนชีวิตนะนั่งเพื่อไว้ดอติกาอาตมาเพียบอาสมัยสัสสมัยแจเมียนเปรปัญญาเคยเรื่องในยมเมียนพระประตูก็น้องกรรมวิธีบ้ากรรมวิธีช่วยยอดบนเมียกบูชีนะ
ตอนนี้มาทายยังเต้าแต่ทุกกาชื่อทายยังเต้าแต่ทุกกาครุขเนี่ยเรามันสิ่งเดียตีบุญตถาเกตโพธิสุทธิชื่อปัญญาตรัสดังระบอบพระพุทธยังเต้าชื่อปัญญาตรัสดังระบอบพระพุทธพระประสมาสัมพุทธพระองค์เมียนเปรียปัญญาเงียนย่อลตังอ๋อเมียนไอเดอากำบังเตะเดินโยงเงียแต่งโสดปุตตะกุลแปโลกวิตูแปรถ้าพระองค์เรียกชบานาวไตรโลไตรโลกบ้านในตะโลกใบโลกแต่งใบนั่งเป็นสมาสัมปุตเรียกตะอัดไออากำบังเตะโลกตีมวยคือสังขารโลกสังขารโลกในมันในถ้าเอาไว้อย่าไว้ได้แต่งการล้างธรรมดาแต่งการเมียนล้างเอ็ดเมียนเนี่ยนามวยปังกาเตกเมียนมาชักนาเต้าปังกาเตกบานเราได้ตึกเพลิงจัลเชื่อสมาวเวอไอตังอ้ออันเมียนมาชักเตกอันเมียนมาชักปังกาเตกแต่ศาสนาเตยข้อปีปุตตศาสนาก็จะเปรียญเนี่ยปังกาบวกออกเนี่ยจ้ะแต่เวลาสมาสมบทพระองค์ตรัสอนอัตเมียนนามกาถาหนึ่งว่าธรรมดาธรรมดาระบบการล้างแอ้งแอ้งเด็ดอันนี้เขาสังขารโลกตีปีสัตว์โลกสัตวะโลกสังสกฤตสัตวะปลัยสัตตะสำดาวตะลือปุสัตได้การสลับนกนองเวียนวัดสังสารนี่อันนี้สัตวะโลกนะคือเวียนใบภูมิใบภพกามมาภพมวยรูปภพมวยอรูปภพมวยในสัตว์เวรสกัดตาเวรสลับขนมสังสารวัฏกามมาภพเมียนมวยภพทานสู้ประมวยเจือนทานเทวดาอับใบยภูมิบุญเจือนโบกนังมโนเยี่ยงมวยเตี้ยเต้าดำมวยเจือนนั่นคือหากามมาพบเช็ดปูยื่นเชือบขนมอารามคือกามมากุลปรังนั่งรูปสำเร็จคลันรอพบตัวใบเทวดาก็เน่าแต่เชือบกามมากุลเจตเติมบ้านคือหากามมาพบเมียนดับมวยพบรูปพบดับประมวยเชื่อนอรูปพบบุญเชื่อนปุพรมปุพรมมันเชือบเฉเปียนังกามมากุลตีเตพอดาโบกต่างอัตวมีนสามสมุยผมหรือยังมีนดังไงน่ะยังดังสมานกาสลับสลับแต่มนุกเตะสมานติวดาเป็นบพรมไม่อ่อนสลับเตะแต่เปรียสมาสัมพุทธองค์เชียร์ตะปุนสลับไปแต่ไงเนื้อกรมเอติปอลอมนาในไตรเละโทอันในจังตุกขังโดเจ้าคะแนนอันนั้นแก่ฮาวท้าสัตตโลกนั่นสัตวะโลกนั่นสันดาวตะลึกปุสันได้การสลับแล้วขนมเวียนวัดสังสารโรคเราเจงอันเคยโลกตีใบคือออกาสโลออกาสโลคือปฏิได้เวียนดักฉันล็อกเจงไปเกเทงตะเตอันเมียนไอเตหล่อห่อแล้วโลกตั้งใบในเปรสมาสัมพุทธโลกตรงเชียบต่อตรงเชียบดอยเปรียนไอ้บ้านโลกสันแดงพรัดเราเยื่อปุตตะบอลสัตว์ต่างอ้อมโนต่างอ้อดังแต่ไม่ได้ทายเยื่อเต้าแต่ชื่อปัญญาตรัดังระบบเปรสมาสัมพจน์ชื่อบุญยางนั่งเวทเต็มเต้ามันเข้าเตะแต่ชื่อเข้าไปบุญยางนั่งชื่อเข้าหายเพราะบุญยางไม่ได้เชี่ยแอนพอลนับขนมนั้นโยมชื่อไอ้เข้าไปนั่งอาจจะเนื้อเตะกราวชรานอนุนารมันอ้อเตนะในจำนือกราวน่ะตาต่อเธอในบ้านเศร้าต่อเธอนอกบ้านเศร้าแต่ชื่อจำนือแล้วดอกไตกราวไปจำนือบุญยางนั่งคอหายสำหรับพุทธบริษัทอัตราชื่อยังแน่ชื่อตะบุญยางนั่งเต็มเต่านั่งเศร้าอยู่เงียบเฉลี่ยจำนือกราวดอกไตนั่งประมาณร้อยมันเปื้อนจำนือเตะได้รัตนะตั้งยังเครื่องตีปังรัตนะเครื่องตีปังเราเลยโลกในรับปันรับเมินรัตนะได้มนุษย์เท่ากายยมตีปังแต่เมียนเพย์เมียนคลาย
มียนปัฒนาจังบานไอ้ตัวเรารัตนดาตีปีเปิงหายตัววันตัวสรันตัวบุ้งตัวสูงรัตนดาตีนั่งไอ้จุ๋ยแต่รัตนนั่งอัดเป็นอัดประกอบอัจฉริยะเตสระพุทธศาสนาลูกสำแดงแต่รัตนดาตีเมียนชรันแบบชรันยางนะชาติปัจจังญาณนะแต่มินประสาเตเมียนแต่พุทธรัตนะธรรมรัตนะสังรัตนะได้เจรัตนะประสาใครเลยเชียงรัตนะนานาดอเตอันนี้สำหรับยังเนี่ยการพุทธศาสนานะโยมนะบาสนาเนี่ยได้เกี่ยวกับศาสนานานาได้ตามตะกี้เต่าเรื่องมาเป็นกี่แต่เกี่ยวไอเจรัตนะก็ตามตะกี้แต่สำหรับยังเกี่ยวพุทธบริษัทเครื่องตีปึ่งรัตนะแปรทาวัฏโตได้ทั้งอ้อยจัดระบายยืงรู้จักฮอดปีเสกใดโตพอเราฮอดเจนจักสังสารตุกตกันประเดี๋ยวเปลี่ยนบ้านก็เต้าตีปังรัตนะแต่งใบนั่นอันนั้นจ้ะอันนั้นยังปีชมเนื้อได้เต็มเต้ารับมาลองตีนักใครโยมมันจำตีมวยชื่อกรรมสตีชื่อตัวเลือกกลางเนี่ยที่ปีวิปะกสติชื่อพรบกางเงที่ใบกรรมเมสกตาสติชื่อท่ายืนเต้าแต่ทุกกางเงกางเงต้องอาเชียรบวายืนที่บุญตถาเกตโพธิสติชื่อปัญญาตรัสดังรบบุพยังในสำหรับยืนในการปฏิศาสนาปนแดดได้เป็นสมาสัมพุทธลูกสมได้ติกากับกาสลับตีนเนี่ยมันเมนชมนื้อนั่งชื่อตั้งอ๋อเทนายมนะเมนเนี่ยดอตีตีชราหน้าได้อัดชื่อมันชื่อแต่สัตว์สลับให้ก้าตีนมันชื่อท้าพอลวิบากกรรมกระลอได้มนุษย์เพื่อไว้อ้อยพอลแล้วอัดชื่อเตะอันนั้นเมนปีสมัยเป็นสมาสามปุ่นนั่งเมนครูประมวยเชี่ยสตรานังพระพุทธศาสนาครูตีมวยชมวปรณะกัสปะตีปีชมวแมกะลิโกสาลตีใบอจิตะเทศกรรมบะเละตีบูนปะกทะกจายนะตีพรำสัญเจยเวลัตบอดตีประมวยนิกันทะเนตบอดในครูเตียงประมวยเชี่ยสตรานังพระพุทธศาสนาปูนังไม่ชาแต่เทโปลเวียเตะมาเตรมเต้าตัวตามไฮพอลได้การล้างเราเลยลงเด็กตัวปูนังมือไฮพอลอัดเคยบนหลงแต่เปรียสมาสัมปุตยังลูกเมียนปัญญาลูกเมือเคยเอาไว้ได้เปรียสมาสัมปุตลูกสมดายปราบยังคือหลบบ่อนังวิเชียทอมมาเชียได้ตั้งเราเลยลงตาปันตะกรันยังเราอัดปัญญายังมือเวมันเกิดมือมันดังโดยเจริญเพื่อละอ้อบานละอ้อเพื่ออัครบานอัครเมนเชียปัญญาระบบพระสัมมาสัมพุทธะอันนั้นยึดธรรมเชียร์ก็เราต้องไปปปุลุมันสันแดงก็เนี่ยเพื่ออัครเนาะตัวตัวพันอัครเนี่ยเพื่อละอ้อเนาะตัวตัวพันละอ้อจังไงแต่ยังอัดดังบานพระสัมมาสัมพุทธะตรัสดังแล้วลุปราบเพราะอันนั้นเชียร์ธรรมเชียร์สภาวะได้เวตังเราเลอะโลกแต่ปัญญาเองอันนั้นสัมเชียร์จังบานตะครูจังพมุยนั่งไอ้เจสสะสะตราดังพระพุทธศาสนาโดยจิครูชมอธาอจิตะเกษกรรมบะเละปกติเมียนติดเทยอลเคินเข้าถ้าสัตว์สลับไอโซนอากาศที่ได้เน่เขาครูมุยตีชมอปะกฏเทียกจายนะลูกเมียกัดเมียนติดเทยอลเคยท่าสัตว์โลกเตียงอย่างติดเทปีนะดอกยอดติดเทแล้วบอกครูปีได้บอกสำแดงพรำมวยกับเขาท่าสัตว์สัตว์ติดเทที่ปีเขาแต่อุเชนติดเทสัตว์ก็เดินยอลเขาสัตว์สัตว์ติดเทยอลเคยท่าสัตว์เวตีมันแช่ปลายปลุลเตะบักลวนทลับกาเชียไว้กาเชียนเนี่ยเมียนเนี่ยกรอเชียมันไตรเชียมาดกะฮับได้หรือเปรียเรชีหรือเนี่ยกรอเนี่ยสัตว์หรือก็สัตว์เดรัจฉานโกกระใบไอ้
ต่การนาสลับตะเวงเวียกาดมานังเวงเวตีงยาไอแมนไอแปรโปรเลยเตะเทะนะจะเตะเทะมวยเตี้ยแช่เตะเทะถ้าสัตว์สลับเต้าโซนายอัดกาตีเตะนั่นกำนันนั่นยกเขาไปกำนันนั่งไม่ยันละฮอดดันหมอสับไงเนี่ยสับไงกันแต่ชราตีมันเอาสถานการณ์ในชราตีเชื่อถ้าสลับไอ้มันก็เกิดนะอย่างบาร์เนี่ยประคับสลับไอ้เอาไปตีงอันนั้นมันสามีนได้บาร์เนี่ยได้ย่อละสลับไอ้มันก็ชรานะในสัตว์ไงนี่ประกันในชราเชียงไปมุ่งดึกที่กำเนิดได้ย่อละแล้วดานเนี่ยวิทยาศาสตร์สมัยปัจจุบันในนวัชมปฏิก็คิดชื่อธรรมนุสลับอัดการติดแดดคิดบานปีศาจดอกสรังเปลือยมนุษย์คิดสลับปิดสลับกิโยครึงสตีบสตวงคิดตัวมือทลังมือเท่ามันเอื้องับเท่าเมียนสายทำหมอกปวดเลยหัวเช่งเท่าน้องเท่าประตูการติดตัวมืออัดเคยเมียนไอเตะดังจังเนี่ยวิทยาศาสตร์ก็เก็บปากกาปรับมนุษย์มันเนี่ยมาเชื่อแต่มนุษย์สลับให้มันก้าวเตะอันนั้นก็โจตกน้องอุเชตเตะเทะก็รบกครูได้ลูอักครูได้ชิมอจิตตะเกษกรรมบริเวณนั่งไอ้โจเลยฉลาดไปบรรยายปีแค่มระกรรมไปเชียร์ยังนั้นก็ตายฉลาดไปไล่ธรรมดากันพุทธศาสนาปานอัตบานรีนสดคลาชื่อถ้าสลับให้มันก้าวตีเตะขมายยังไงจากคลาชื่อถ้าสลับให้ก้าวตีคลาสังไซอาตมาลือเนี่ยสังไซเกิดในเยทับบาสนาเชียมเมียนเชียดมกก็เยทับบาสนาเมียนเชียดมกก็สัมปัตนาถ้าไอ้ก้าวเชียนิเชียโนเฮ้ยแต่เมียนเปียทับบาสนาบานในทวีเปียกันดาอะไรชื่อเปียกันดามันชื่อเปียกันดาผ่านเนี่ยดังมันชื่อทักกาตีอันนั้นเนี่ยดักสลายให้เป็นมารอยเพร่อยเปล่าเมียนเนี่ยหาสเพร่อยนะก็ทับบาสนาเชี่ยเมียนเชี่ยมกอันนั้นจังปัลละธรรมะสมเลิศอ่ำนาอ่ำนางนักปัจจุบันนั้นอ้อยที่ปริบนั้นปุตตะเดกาหรือว่าพระสัมมาสัมพุทธแต่พระองค์สำแดงสำหรับพระสัมมาสัมพุทธยืนพระองค์สำแดงท้าสัตว์สลับให้ก้าวตีย่างปันแต่มินเตียงเตนี่ปุตตะเดกาหรือว่าปุตนั่งฉันหลอกกันดาลอาเตเทปีเนี่ยบางท่าสัตว์โลกสลับไอ้กาติปะช่างน่ะเนี่ยแต่ถ้ามันกาดน่ะเอ๊ะบางท่ากาดให้แต่มันตีงได้ปะช่างนั่นเนี่ยแต่ถ้าตีงน้ำร้อนมันเอากันดาลนี่ปฏิกาพอเป็นสมาสามปฏิอย่างพอเราซ้ำจะเรียกเลิกอำนาจนานปีใหญ่ปีเนี่ยวิทยาศาสตร์ที่ประกาศปรับแต่มนุษย์สลับไอ้มันกาดแต่มนุษย์ก็ชื่อจะได้เด็ดกันอัตแอนตัวที่เพราะมนุษย์ก็ชื่อเนบิเชสซะสัตว์ทั้งหลายก็ชื่อเนบิเชสซะแต่เนบิเชสซาซาไม่ก็ชื่อให้เพราะอันนั้นเนี่ยศึกษาเรียนสอนสราวเชียวคือแต่งปีโรเกียขนมสารยะเรียงกายแต่ว่ายังที่สราวเชียวอายังชื่ออย่างปัญหาเราในเนบิเชสซะจูบเนี่ยกินใหญ่ตาเรายังบานสราวเชียวเรียวเราทำมนุษย์สลับไอ้เรียนมันก้าวตีหนึ่งที่ทำให้มันเต้าเตะยืงรีนมันเต้นดอลสราวเชียวมันเต้นดอลนี่เนี่ยวิทยาศาสตร์นักบัญชีมันเตะที่ทำยังไงที่ทำไอ้เมื่อเด็กมนุษย์ก้าวหมอครบเชียดสัตว์ก้าวหมอเมียนจำเชียดดังกำนัดระบกลุ่นตีมนหมอก้าวเฉียดได้เฉียนโน่ไอ้ที่ใหญ่ป้อมนุษย์ใหญ่ถ้าปนเอาให้น้องเมียนเนี่ยมันชื่อที่กระเตะโมปีใหม่น้องเมียนอ่ะร่ำใช่ไหมเจ้าตัวดันเชี่ยวไอ้ตั้งยังก็เกี่ยวปนเรื่องน้องเวียเป็ดแต่เราสลบมาเยอะในควายเนี่ยก็มาจำเจียนในเย็นบ้านเกิดสลบเกิดภูมิ
นำไอจูนตะปังไฮสเกลสไลสเกลจิก้าไอตะอ่ะนั่งสับไม่กันนั่งทำบาเชมประเทศได้กันเลยนั่งอเมริกนั่งเอรอบไอเนาะการมองใหญ่แต่ไปเรื่องจำเชียร์ไปมุ่นนะครับถ้าบอลตะเขียงเชียร์ไปมุ่นทัวร์สังเกตโลกที่ปีสลับน้องสังเกตนะมกเกิดถ้าเมื่อสนามเต้ากระดับไอเมียนสละสนามเราเชียร์มกละอาจจะหลังจากเนี่ยเชียร์ซานเมื่อเต้าเชียร์เล่นใหญ่เจ๋งเดี๋ยวบัวงาบางจังยังนำเนี่ยรีนโซดสาวเชียวต่อทีกิตปมอลมนุษย์ได้จำเชียร์หมอกิโยมทอดมือทาตาคู่กบาลเวียงไม่ตะไซเวียนเมียนไซขนงสรายระเรียงการได้เป็นเลือดปีมนุษย์ธรรมดาเนี่ยกองพงดับที่สองที่ไรเนี่ยวิเชียร์ชกเอ็นยัยท้าเล่นก็ได้เฮ้ยทำไมเนี่ยทำไมเมียนก็มาไรมวยเน่าอเมริกการล้างแช่นี่ใหญ่แตะต่อแก่ก้อแช่ตาอ้อยแม่นั่งทำไมจูนชมตกเตี้ยยำสลบยำพุงยำจะมาริกังได้ติชื่อไอ้ทำไมก้อตีนโฮมได้ชื่อแช่ตาตีอะไรเองตอนนี้ยังน้องแช่ตาจำรานวิวัฒน์ตอนนี้ก้าทำล้างก็แช่ตาในใหญ่ใช่ปะยังไงมาแช่ตาตีอย่างไรไม่เอาถึงก้นนี่แช่โจรชั้นยังไอ้ตาพระเดชตาพระดาเป็นตัวก้อนยังไงประเดชตาถ้าติดการไทยมวยนั้นเต้าทุบบนคู่กำนาลระบอกมาอะไรเนี่ยเพราะนั้นเรานามอะไรกินยมนะนะโอ้คู่กำนาลเนี่ยกินยมนะที่สบายเรียนเราไทยกำนาลตาตะไคร่กำนานเนียงนกกระลำป้าเตี้ยไม่เอาอ้อยจุนเตี้ยวันนั้นเราปุ่มได้ประกรณ์ยังโกนยังไงเตี้ยยังอ้อยจุนถ้าเต้าเตี้ยเต้าสลบไอ้หน้าหนึ่งตั้งปีเจนยังจะแก่ก็มาเลยทอมยังกันได้ชาวบ้านเลยเราในเจ็ดไงกำนานเราบอกโกนยังพองจังยังกมอ้อยโกนยังแบบการตุกกันตุกกันติ้งยังน้องการได้ตีอ้อยจูนเต้ายังอ้อยจูนบัจังยังสมรักเต้ายังจูนโกนยังเต้าตามจำน้องเราบอกเราสัจจูนนะปรุงไงกันจูนเต้าไงกันนั่นนั่นจูนเนียงจะปรับพลาวในเต้าตามในตามในเต้าปุ๊บจะต่อบอกบ่อเต้าตามต่อดอกดอกพุ่มทักดอกลายฉกแต่ชอบตัวเนียงนั่งก็เจ้าแต่เจ้าตั้งเจ้าหรือขนมภูมิที่เชียงเอาปรับเสื่อต่างมนุษย์เอาขนมเตี้ยเนี่ยน่าเชื่อใจก็เสื่อปรับตัวใหญ่เรื่องได้สำคัญเนียงนั่งปรับนั่นแหละยำบานกรอบหลบบ่อนั่งเอาหนึ่งสลับเจ้าอัดบานปรับเนี่ยน่าเตะไอ้กิตตัวเกลือเคยหลบบ่อนั่งต่างบานเพียบเออชอลลอริมันอยู่ได้ประมาณแค่ทางมุกในตีใบแค่มันยังไงอันนั้นจ้ะอันนั้นสมเลิกอำนางยมมอชูนและยมเยียพุทธบริษัทอย่างหลายสดับให้พิจารณาอันนั้นมันจะเรื่องอัดแอพอลแต่เมียนเพื่อตามกรุบกริ่นหายยังยมมอกโบกที่เต็มนังพุทธเดกาหรือว่าพระสัมมาสัมพุทธแต่พระองค์สำแดงท้าสัตว์สลับกับหายกับที่แต่มันตีงนะเด็กบ้านนี้ถ้าเตรมตระเวนบ่ยังโยอำนาจนางนั้นมอกพิจารณาโดยปัญญาระบบปัญญายังเต้าตะลุกปมบังเน่าเอาไว้แต่ทำมันกับที่นั่นสลับให้มันกับที่ยังชมเมียนจมเนื้อยังเชื่อถ้าสลับให้กับที่เต้าตามปุ่นเด็กการะบบพระสัมมาสัมพุทธบ้านยังชงอลถ้าจะประกาศเชมนุไม่เป็นมันโดยได้กูชงอลมาเจอการเชมนุหายไม่ก็มันโดยแค่นี้เมียนกรอมเมียนคลาบนสะคลายุเวงยุคลายอันนั้นเวมันเต้าแค่นี้เวกูแต่ชงอลได้เรื่องนั้นการประสมาสัมพุทธพระองค์กวงนาลายเมียนเปรียมมณิชมวสุพเมียนนกสุพเมียนนกเมียนนกแปลจะทำไมตะกมล่อ
สุขเปรตทศอาทธลอรูปเรียงนั่งมือมันเตื้องมือร้ายมันจังเลงพเนจรสุขเมียนองนั่งก่อนเชียนกันศาสนาเปรียมนักปฏิเอ็นเดียมันนำเอานักกรรมเอติโพลเปรียมต่างอ่ะพระสมาสัมพุทธมตราลังเต็มตันบางสับสายศาสนานั่งตูเตียงเอ็นเดียบานเดสุขเมียนองกระแตงแต่ศึกษาเรียนโสดเนกน้องศาสนาเปรียมหนึ่งปุกระบอกเกิดกระแตงตูนเมียนได้ต่อตีเปรียมหนึ่งธรรมโนบานศึกได้ศึกศึกได้ตุกเมียนกรอไอยังนาเปรียชิมัยจ้าเช่นเนี่ยกมรแตงตั้งหมอออยได้ยืงแตงปูตะปรุมมลิกเห็ดอันนั้นเปรียปรุมแตงตั้งหายแต่พุทธศาสนาอันใหญ่จากบานเดพุทธศาสนาเราในเย่ถ้ากรรมมันเกิดการเงียบบอกลุ่นเพื่อนั่งไอ้นักกัตตาไอ้ยังใจเย็นอีฉนนท์แต่ศาสนาเปรียงก็ทับพรหมมันเกิดคือไปพรหมจีเนี่ยปฏิญจูเวสนาอ่อนมโนปัญญาสกพรหมเนาะเกิดเวียนนักตาสงสัยมันได้สไลด์แล้วที่มันเชื่อเราให้พอไอ้เวียนมันเคยเนาะแต่สงสัยเปะกันดานนั่งนายกิดตึงๆรองจำตาอ้อยแต่ชูบนังเนี่ยพรายบันเด่นนาเกิดโยปัญหาสัวติดกาลนังเปรสมาสัมปุลเยิงตราดังลานขนองโลกก็ละไม่ลือตู้เตียขนองสกอลจนปูทวีปฏิเอ็นเดียนะถ้าเปรสมณะโกดำเจนจาติสักจะตะโกลตุบูหลาวบานตราดังเจ้าปุปุ่นเมียนปัญญาคลังคลาเมียนตึกเตอร์เลยเด้เนี่ยนาจังสู้ไอ้ชงอลไอ้จะสู้ปรับบานต่างสู้สู้เพลี้ยมปรับเพลี้ยมอันใดพวกบ้านตาเต้จำตาทากวดโยตาเตริสราวเชียวสันมันแดนเมียนเด็กคนจะสู้ไอ้ชายเพลี้ยมเพราะปัญญาดังกรุบก็ร้องจำถ้าไอ้ตาบานชูมนั่งบุญเลยปัญญาตัวสู้ติดการวิเลียนนั่งเปรตสมาสามปุจเฉียบรมรู้ตรองปุจตดำนาเมากวงสนะเนากระแบบปูมหรือบ่สกปรกเมียนนกอย่างกบพะพลุกตึกพลุกได้ชาวเล่าปูมาให้ชวนนั่นอันนั้นวิเชธรรมดาแต่โยมหรือบ่ไอ้ได้บอกก็ทำไมละอ้อก็ได้อะกระก็ได้ตายแต่เพี้ยพะชาวเล่าอย่างไรแต่นั้นไม่ชาวเล่าปูมาให้ชวนนั่งอันเมียนในใจไปเรื่องไอ้แต่ใจตะไปเรื่องเปรตสมณะโกดำนั่งเจงจะสะจะตะโกนหมกบัวแล้วบานตรัดังเชี่ยวปุ่นเมียนปัญญาคลังคลาขมียนเตะแล้วปออังนั่งปุ่นดำนาหมกว้างนกแอบอุ้มยืนนั่งไอ้ดังเชี่ยงปูมาชวนนกน้องนกก็แจ้งจังจังตะเคยนำเขี่ยเชี่ยวปูเชี่ยวกรมตะคลาแต่จังตะเคยรูปปุ่นนั่งรูปเรียงไม่สันทานตรงเตรียมไม่คลาทาจังตะสลับเธอปุ่นตะปุ่นสำแดงเธอยังไม่คลาจังตะสะสู่ปัญญาได้ชงอลเป็นนกสปมีนนกกระบาลเปิดอมีนนะกระทำเป็นเชียงซ้ำตัวตามบ่มนองแล้วบอกกระดาษกดกดเพื่อตำนาตัวตามปูมาให้ชวนนะเท่าจมูกเกดเจ้าโจรกันสำนักปปุตได้กดกดเพื่อสิได้รัวเรียเรียติรีปูเปียได้กู้นักกู้หรือลึกจมพัวประสมาสัมปุตได้กุ้งกดกุยขนมตีเดาซ้ำคู่กระบาลปปเพปปุตโดยโยมเงียนกุยสลับเธอเทศนาอย่างไรกันนั่งกุยเพลียงก็เลิกปัญหาก็สู้เพลียงถ้าบอกเป็นประโกนนำได้จำรานยำปองชงละชาตามันโนดแดกการมอนโดเลโลกในไม่บานเป็นมันโดยแค่นี้โดยเขาแค่นี้เนี่ยกล้าการมอกเมียนอายุเวงเนี่ยกล้าการมอกเมียนอายุใครเนี่ยกล้าการมอกเมียนจมือโรคเกียแตกเนี่ยคลาการมองเมียนจมือโรคเกียชราเนี่ยคลาการมองเมียนเปื่อสมบัติคลือคลาละอ้อเนี่ยคลาการมองเมียนสมบัติอักระเนี่ยคลาการมองเมียนบนสะท้อมเนี่ยคลาการมองเมียนบนสะโต้เนี่ยคลาการมองเมียนโพกตระโพกสมบัติชราเนี่ยคลาการมองกราบสัตว์เนี่ยคลาการมองขนองตะโกลขปวงขปัวเนี่ยคลาการเมาขนองตะโกลเท่าตีเนี่ยคลาการเมาเมียนปัญญาจราเนี่ยคลาการเมา
ลงง่วงเคล้ารีนไอ้ก็มันใจมันเดี๋ยวนี้ปัญญาได้ก็ชงอลก็สู้ตู้สู้ปุ๊บบ้านพระองค์ตรงสมัยปรับธรรมเกลเปรียมกัมมังสุเตวิภิจิตเตเยติเตียงให้นับปะไตตาเยียถ้ากรรมนะอำเภอได้มนุษย์กิจเพื่อนั่งไอ้เรียงๆกลัวนักบ้านแบ่งใจมนุษย์นั่งมันอ่อยโดยขณะนั้นประมนุษย์เพื่อกรรมอ่อยขณะใดโดยเช่นเนี่ยคล้าการเมาเมียนอายุเวงถ้าเกิดมันได้บีบบีนเต้าสำลับสัตว์เทียดเอาไว้ดอตีเตะกินเมียนมีตากระนาตัวเลือกชีวิตสับสนอันนั้นก็อาการเมาเมียนอายุเวงไงไอ้เนี่ยได้เมียนอายุกลายตกดีดีนชีวิตสัตว์ป่อเมียนเมตตากรณาอำมันไอ้เมียนตรับเมียนสมบัติชรานอับสอกนำเขี่ยตัวสตุยไตรเลงหน้าจังไรจังตัวสตุยไตรเลงตามตะเลตามสมบัติปนตรับสมบัติใจมันอ่อนหายจังไรจังอันนั้นไงก็ไปคลาอายุแล้วบอกกับสำลับน้องมอญเจนจีเวสำลับสัตว์ยมมาล้นเจนถ้าอาเฮ็ดนั่งเองได้เมียนอายุใครเนาะปัญหาธรรมเวสนาเนี่ยเมียนสมบัติเมียนเทือกมากระนอถ้าอักษรเจงไรติ้งสุนทุยจะสุยไตรเลงไงเงี้ยมาเจงไรว่าท่านเนี่ยกรอกสัตว์แต่เจ้าเราไอซีว่ามันรอเท่าตัวสำลับติโอ้เจงไรเมียนเทือกเมียนสมบัติเตี้ยเอาจึงไรบาปกรรมเวทเตียงเต้าป่ออันนั้นไงนำไอเมียนอายุใครรุ่นเนี่ยได้การมองเมียนอายุเวงถ้าเกิดมันได้เพื่อไอมันโนหรือสัตว์เทียดไอเพี้ยเพี้ยปะอันเต้ลายเตาะสลับไอเต็มได้ไปเยอะปะอันอีกการเชียดมองกีการมองอันเมียนจึงงือไอ้เต๋อรุ่นเนี่ยได้การมองเมียนจึงงือชื่อตั้งแต่ปีเมงอาจารย์ปั้นอันงอเต๋อก็ชื่อเมียนไงชี้ไอ้เต๋อเต่าเป็ดเล็บนำระลึกไงตั้งปีเมงปั้นอันงอตัดดอโรคบานเจ็ดแปดสับชิมันเลยท่านนั่งเวียลับปื้อไปจึงไรบานไอ้ตบปมเพย์ตบไปเงี้ยตบอ้าวกี่ไอ้สัตว์เทียดไอ้ไปต่อสลัมอันนั่งไอ้การมองเมียนจึงงือรำไรไงกรมนายโยมนะบอกปีมนต์เถื่อได้สำสับเถื่อทิศนาฉกบอกเป็นชอบเนี่ยอันนั้นเวลาปื้อเราเชื่ออะไรเวชเครื่องสบายต้องปมไพ่ต้องไปเงี้ยปัญญาจะตาเองสบายอย่างนี้นะบ้านพอลมาเนี่ยการมองเมียนเปื่อสมบัติละอเปื่อสมบัติละอถ้าเกมมันคังมันจอมกลมนุ่มไอ้ตกเตะทั้งเองแต่งตัวก็ซ้ายบัดตะวิ่งเดาอานิสังดอกการมองเมียนเปื่อสมบัติละอ่อวิญญาณเด็กการมองเมียนเปื่อสมบัติละกรอกอันนึงเวียให้คำสุดใดกรอดคำมาไงมาไงนั่งประมาณดองเทปอ่อแฉลคังแฉลคังปอรุ่ยเนี่ยคำนี่มันจำประบาดเชียนมกเตแต่เชียนนั่งกระปุ้งตะคังใส่สมบัติละสลังบ่เนื่องจากอากาศเชียดมกเต้าพันนี้อากาศปีโตสะชราต้องเพื่อเมียนเพื่อสมบัติละกระตัวใบแต่โยกครึ่งเรียบล้นหมอกใกล้ชนัยไม่ก็ใกล้มันรวยแต่โยมนะในมาตามาตมาสังเกตเมื่อตรัตรนโยมนั้นสตรายสตรายสตรกานะอันขังชราจนกาขังน้องฟ้าไม่ไม่กาขังน้องก้นน้องพ่อไม้นั่นประมาณดองเด็ปัญญาเรื่องได้กันลองต่อหายอดดังไงในสำหรับเธอติสนาดังไงในชมสำหรับบ้านนายโยมนะชมบอกบาบามันชอบแต่กาเชียกรอยแล้วสั่งบอลเมาลังก็คริสบายได้กินกลัวทั้งไอ้เทกรรมอันนี้อาตมาปรับไอ้หายนะกลมนี่อาตมาสำแดงตามปุติการบอกเป็นสมาสัมพจน์จังรุ่ยเนี่ยได้การมองเมียนบนสะทมท่านเนี่ยนั่งกินมันแจ็คเชนแนนบีดบีนึงมนุษย์เมื่อเกิดเคยเนี่ยนามเมียนบนสะโยสะทมเมียนเตรียมสมบัติชราติดช่วยเตรียอติดทำมุติตานั่งเตรียอตามทั้ง
เนี่ยนึ่งไอ้กิเทือบอนไอ้ละออบได้ไอ้เมียนบอนเมียนตะเมียนเติมเมียนสมบัติได้ประพวนโกนกี้ก็ประกอบด้อยเพิ่มเหมือนได้เมียนกระชินลวกก็เมาก็มาแห้งไอ้คนนี้แต่ละโอละเอิญน้องคนนี้จะรีอะไรตามสักได้สอระบาดจนได้ตีพอดอกการเมาเมียนบอนสะจราอันควงปวดจนเนี่ยได้บอนสะตีถ้าให้เชียนแน่นน้องกี้เคยกินเมียนบนเมียนสะเมียนเตรมเมียนสมบัติโยสะไอสิ่งไอสาวชนแน่นังเกย์กินเอาเตี้ยเกย์ยังเอาเตี้ยบักฮักนังเกย์เรารื่องเกย์เคยกินบานสิ่งไอสาวจานอย่างพวกนี้ชนแน่นแน่นี่จนก้าวตึงเย่ปรับเนี่ยนี่โน้ท่านเนี่ยโน้ฮักระแช่ระจะนำเกย์กิจสอมนังปอก็อนาคตจะเชียร์เต้าตัวใบเมียนจุดนั้นแค่ดังปัญญาปัญญาตัวเพื่อมันไตรเรชกาไอปัญญาก็มันบอนสะไอทมแต่ก็อัดลางทมรวยแต่พรตบาปนะบัดเพื่อแต่เฮียนอัดทมนั่นเต็มสะใบกระงกมันสะใบน่ะโดยสมาแต่สะใบกระงกนั่นไหมฮะอัดปัญญาไงปนาธรรมธาตุลูกเตียนนาเดมีสะใบงกข้างนาธรรมงกแต่นั่งเชียนเรียบไอ้ตรังพอตามเปิดกามอวิเชียนแน่นเด็กอริบเถื่อการนกน้องสระน้องพุ่มเป็นนั่นเตรมสมิ่งคมสมิ่งสระดำมันเธอไม่คมไม่พุ่มไม่ได้แต่นั่งพอดีบ้างรุ่ยเนี่ยการมองเมียนตรัพย์สมบัติฉลาดมอกไปกิทเพอเตียนกิบอริจะเตียนใจเตียนกิทเพอไปยอดก่อสร้างเจียบศาสนากิสังครุเนี่ยกับทรัพย์ตุรกวนตรัพย์สมบัติได้กิเมียนหายวิลเลอร์กิปราปราเนี่ยมันออกกิมันตกเตะกิบอริจะเพราะตรัพย์สมบัติได้เมียนชราเลอร์ปีปรายังเงาเต้าอัดโยตรวยเตะเนี่ยไม่ยังเมียนนางเทมันนาเวเตะสมาสมปุตสมได้ท่ามันได้เคยเมียนทรัพย์สมบัติไอ้นาตามมนุษย์มาจากได้สลับตัวอันเมียนแต่ตามมาเชื่อลุ้ยก็มันได้ตามมาจากได้เงาแต่เนื้อตาลึกเพียงแต่ก่อนอาตอนนั้นพระองค์ปรามทะโยตะเวมันรู้แต่บัญชังเราถูกเตียนบอริจะเตียนเราช่วยสังเคราะห์กันอันนั้นเสียเตรมได้โยตะกับตกนองเทเนียเกียรติศาสนาตอนนั้นเราอนาคตรบอนุบิลมอเชรบอยังตันได้บิงเตในสำหรับเนปรายเมียนปัญญาเมียนประสมาสัมปุจจะได้สำหรับมโนลงวังคลาวอันมือคืนอย่างใดอันนั้นก็อสาออยเตียนบอยจะเตียนบางกิการมองเมียนทรัพย์สมบัติโฮเจลบอยกิเทอไอก็เท่าได้ช่วยแปรไอก็เท่าได้จับไอก็เท่าเทอร์ลบอยแต่เทอร์สไลสไลตัวเขียนพลือตัวเขียนเกนอกบานสราวโยมมันอ้อไอ้นั้นอดบานประมาณเด็กนะวิญญาณพอบอลอุ้ยเนี่ยได้สัตว์ทรัพย์สัตว์สมบัติถ้าอดบานเพื่อเตียนแต่ตัวเมียนสิได้กลมนั่งไอ้บะเมียนสันดานปริงเลียนบองโอนกิจเพื่อบอลกิจจิมเรียบไอ้เต้าเพื่อได้ปลาตรงเต้าเบามันเต้าได้เวียงเต้าคลายกิธาดาวเพื่อจับเต้าจะเมียนไอ้บานบอลอดบานบอลแต่ต่อเธอเตียนเธอเมื่อใดสติเชื่อตาสบายชันรีเรียนนั่งเล็กรับสมบัตินั่งอ่อนต่อไปอ่อยใต้กับบ้านบนนั่งอันนั้นจะให้เดินนำไอ้กรอเจ้าได้ให้เดินนำไอ้การขนมตะโกนกบงกบทำบุกกลน้องแจ๊กก็รบเมียดาไม่ได้ก็รบโลกปุ๊บเนี่ยมาได้ปุ๊บท่อมมาได้ท่อมจักประเทศชาติเนี่ยปลายเรียนจะบันเด่นอุสมณะลูกเนี่ยเมียนเซลประสังไอ้แจ้อ่อนแจ้ลมโตนแจ้กรามโกรมหนึ่งอย่างเป็นต้นประเทศดักการอนาคตเชียร์ตั้งตุกการน้องตะโกนไอ้ขบงปวดตะโกนไอ้ดำตาปะได้ไอ้ธรรมะตะโกนปวดไปเนี่ยได้การน้องตะโกนเท่าเตี้ยท้าอัดแจกกรบแจกสัมไปแต่เมียดาไม่ดาครุ่นก็มันแจกกรบได้สมได้กำเรียมกำแหงกำเฮาเขาก็ยังปูอะไรแต่มนุษย์เตี้ยวมนุษย์ตุ่มเนิ่งมนุษย์เปี้ยลป้ออัดเมียนแจกกรบก่อนใครหนาเตะนั่งไงกัดสลับตะตะกาติขนงตะโกลเท่าเทียบเจียตีบบอดอันนั้นอันนี้สั่ง
เป็นมนุษย์ได้เมียนปัญญาก็เราเมียนปัญญาจะถ้าเกอซารีนอซาโซอซาสดับอซาแซมกุบหนึ่งลูกเนี่ยปราชบันเด็ดหรือถ้าเมียนเนี่ยปราชบันเด็ดมอปีตีหน้ากันไรหน้าก็ตึกชูตึกสะตึกสู้ไอ้ยังตัวเรียนโซดไปนั่นอันนั้นแฮดได้อ่อยเมียนปัญญาเวลาแฮดเมียนปัญญาไม่จำแต่เชียนมุกแต่เชียนนี่ก็ดอยอ่อยแต่อซาแซมกุบหนึ่งบันเด็ดเนี่ยปราชฝนนั่งเต้าเชียนเนี่ยปราชบานได้ไม่จำเชียนมุกแต่อันนั้นบางยังอสาสันซำรินโซปีเชียดในเต้าดูเชียมาเชียปีแซ่ละอันอสาทพุทธมาเตียนบอกเชียสะเพอเธอขบูนฉบับอ้อยใจเชียเตียนเต้าเรื่องก็ยังสร้างสลาเรียนสลาไอตระเชียมกันไล่ได้พัดดอนฉบับในปีเชียดอนมันองค์นั่งอ่านในสังนั้นตาแล้วเมียนปัญญาคลังคลาก็เรียนโซนไอ้ก็เคยไอ้ก็แจ้งจำลือไอ้ก็จำพันไอเคยไอ้ก็ย่อดังเพลียมจะเป็นงี้อย่างอันสองไปสำหรับเนี่ยได้ละงองรีนก็มันแจ้งไอ้ก็มันแจ้งก็ถ้าสอบเนี่ยปราชบันเด็ดอัดรีนอัดโซดไอ้เชื่อการเมียนเนี่ยปราชบันเด็ดเกมอก็อัดตัวเช็ดเกแต่เกย์กลวนบัดเมียนอัศเมฆมันเนี่ยนังตีนมันตัวเช็ดเนี่ยปราชบันเด็ดมันสาบมันสวยนังเชียโตพอหลักระได้เอามันนุ่งนลงองมันเป็นสมาสัมพุทธพออังลูกสมได้ปัญหาแด้สุพเมียนนกก็ฉงอนสู่แต่ยังสุพเมียนนกก็สลับบานยวลก็เชียร์ทลากระทั้งเปรโกดดำได้จำรานไหนทั่วได้พออังสมได้ปรับยมนั่งเจ้าได้กับบ่อระยายริเวชบ้าฉบับกันแล้วเมียนไอสังไซเตเตแล้วถ้าว่าหาไปดูจะเกิดตกบ้างระบบได้ครอบอยู่ให้ระบบก็ครอบอัดมันดังไอเตอัดดังไอเตอปุ่มนกสอดได้เกิดตกพงาระบบได้ปั๊บไอพงาละโดยก็อ้อมฉนังไอยังปั๊บแต่เพลียงเมาอัดโจลตกบาทโดยตัวเตียงพงาละปุ่มนกสอดดูจะเกิดปรับเพลาดอกบุกได้ผมวิ่งเพลามนุษย์ได้ดังวิ่งเพลาเกิดปรับเพลาแต่ว่าพลุสว่างละปุ่มนกสอดดอกเชี่ยเกออัดประตีนอัดเพลิงเต่าปังฮันขนมตีแดงงงเห็ดเอาดำใบอัดปูบกกอลชวนได้เมียนพเนจรือเคยรูปนกขนมตีงงเห็ดลงมาย่างหน้าไม่ประกดดำได้จำราไหนคำปองตุ่ยบ้าย่างในขมิ้นสังไซเตก็เชื่อพลาเกิดการศาสนาเปรียมเดได้เชื่อนานแล้วก็ปัญญาทวายคลุนเชียวบาสอขนมปนซาตาขนมเป็นเลยไอ้นี่เนี่ยการศาสนาเปรียมนั่นโยมเลี้ยบังก็เว้นจอดปลุกโปลบอบเป็นประโกดดำได้จำรานยำปองซ้อมเนาประโกดดำได้จำรานพองซ้อมเนาประเทือพองประฟังพองเจียตีปึงตีระลึกซ้อมประโกดดำได้จำรานสมเกลตะยำปองนั่นเชียวบาสอเนี่ยดอลเนาปรัตนาตรายเจียตีปึงตั้งไปเป็นในต่อเรียงเตอไว้บาสนาจะเป็นโกดำได้จำรานบานเยี่ยงเมากันปุตตำนาเมากันตีในตีนประโกดำได้จำรานรับอ่านตะโกนเนี่ยเราตียังนากระซ้อมไอ้ปอมรับอ่านตะโกนสกปรเมียนนกอย่างนกได้ในประวัตินาจังนะกระซ้อมไอ้ปอมรับอ่านตะโกนเราตีไม่สบายรับตะโกนสกปรเมียนนกอย่างนั้นได้ที่ตลาดจะขึ้นสว่างอันนี้โยมเมื่อมาเรื่องไอ้แต่ทั่วไอ้มนุษย์มันโดยคะแนนเนี่ยนาเปรอะติเตมนาเปรพรมนามอตรอัตเตคลวนไอ้คลวนยังไงเนี่ยทั่วบัญจังโยมเยียดพุทธบาลสัตว์ทั้งหลายครบคะแนนเราแต่ความเพียรเยี่ยมจังบานไอ้ทั่วไอ้หายตะคลวนไอ้ยังต่อกำดาจิตอนาคตตกาเนี่ยกำสัตตูระกวดเคว้นควังก็เงิงก็งองก็ตั้งสังไว้สังไว้ไอ้บ่ฮู้ตบัดตวายเราเปลี่ยนตัวพอลพิบากเท่าไหร่เราเยอะตะเพิ่มเบิกนะอันนี้สั้นจะเรียนโยมไปเปรียสมาสามปนปนศาสนาพระองค์เอายืนในตีปึงคลุนเองเตะโยมปนศาสนาตีปึงคลุนเองคือตะตัวเขาเต้าคลุนเองคืออบรมกายเวชาจัดปัญญาดอยคลุนอันเมียนนามอเทเวอไอบานเตะบะคลุนยืนมันย่อเปล่ามันปิ้งชัดให้มันคืนฉบับได้ปัญญาอดเมียนเด
เงียนปีที่เนี่ยนามอัธเฟอร์อ้อยบานเดพระองค์ตรงสำแดงปุตตะเพศเซนมากันแล้วท้าภิกเวอัตติปาปิหารทะอัตสารณะอนัญญสารณะธรรมเนียภิกขุทั้งหลายเนี่ยทั้งหลายจะยกคลุนไอเฉียข้อปึงคลุนไอโยกกลมยกคลุนไอเฉียตีปึงโจกลมโยกเนี่ยดตีหมดเพื่อเฉียตีปึงคลุนลายปฏิกาจะมาอย่างเธอติสนาได้จะอยู่เวงกระนายบ่จังสมจอบแปลเจ้าขมายมอทักเกอริยาแดดบานกาหมอกเชียมนุในเขียนเรียบประสาดงดำไกลเลงสำหรับชีวิตยืดแดดการหมอกเชียมนุนั้นโยมเยียดพุทธบริษัทต่างหลายกรุ๊ปเหนือยังไม่บานท้าพระสัมมาสัมพุทธองค์สมเด็จตะเกอริยาได้บานกาดมอเชียมนุเชียนเรียบดาวประสาทไกลเลยเนาะโยมเยียดพุทธบริษัทเมื่อชีวิตสัตว์เราเลือกพบแผ่นใดทานมนุษย์โลกอย่างนี้ชีวิตได้เมียนมันดังประมาณร้อยเลียนได้สัตว์ได้กาดมนุษย์ได้ไหมชีวิตนะคือชีวิตสัตว์เหตุสัตว์เดรัจฉานโตยทมตั้งอทมเชียงเกตตำไรโตยเชียงเกตที่สระมอยก็หอมโตยโตยตั้งเก่าตึ้งมันชีวิตได้โตยโตยยมเวปันดาตั้งปีทมดำมาโตยมาเรือแผ่นใดนิ่มนั่งประมาณเพื่อนเลี้ยนเนี่ยมันเพื่อนกอดชีวิตเด็กแต่เมียนแต่ชีวิตมนุษย์มวยนั่งไอได้ประสาละอ่อจะเกยไปยังทีบชีวิตมนุษย์นังสัตว์ได้ไรชานเขาคือช่างง่ายนะโยมเยียนพุทธบริษัทโดยสัตว์ได้ไรชานยังเคยเชี่ยแสดงหายสัตว์คลามมันแจ๊กเวอร์ตี้จำเราเตเชี่ยสมบุกเชี่ยรุ่งเชี่ยตะนุ่มไอ้มันเมียนเตโดเชี่ยผู้วงมารสัตว์ปริเมียนคลาตำไรเชี่ยดาวอัดใจเธอไอ้เด็กรอต่อตามธรรมเกียรติอาจารย์ใหญ่ปิสัตได้ใจเธอรุ่งเธอสมบูรณ์โดยเจ้าสัตว์สกสะกนักเชียนสัตว์ชาบสัตว์ปอบเป็นสัตว์ละโลกปอรุษปันตอเติมเมียนสัตว์กระดามสัตว์ถึงเร่นไอ้เจ้าดำนั่งปูนังใจเธอตีจมรูบสัตว์ปิงเปียงวิ่งโยมเยียนยังต้องมือปิงเปียงได้กี่เธอสมบุกกี่เธอดักมองกี่เตี่ยมองกี่นะละอ่อนนะโยมกี่แช่เตี่ยปีกลาดใส่มวยดักใส่มวยหักใบดอเฉียมเมียนครึ่งรงเบอร์กี่โยต้องเบอร์ปั้นแค่นี้สำหรับกี่จับสัตว์เฉียครึ่งอาหารภูกระดานจับมาสัตว์จับยังมือสัตว์จับต้องเธอสมบุกนั่งนั่งเที่ยงตะนาวสมบุกกี่เว้นกี่ตึกโยกจิมรีสละโดงสละธนาอุตส่ายโต้โต้โยหมดจักโยหมดดอจองกลางสะอาดสะอาดแม่นแต่บอกวิบสันยังเมื่อโยสมบุกน้ำหมดไปในเมื่อทศนึงหาไม่ได้เชียรีนเมียนครูเมียนสลายหน้าปังรีนอ้อยเถื่อนนะอย่างอันนี้โยหมดไปในเมื่อโดยสัตว์กระดามสัตว์แจ้กายรุ่งเจียนแรกแจ้กายรุ่งเจียตีเจ้าก่อนนะปันแต่วิจิได้สัตว์เต็งอ้อนึงเถื่อนึงตัดได้ตัดได้ตะโยมรับเลียนชนำมอหายเฟื่อตะปนังอัดแจ้กายแจ้ในไอเตะหรืออัดบานรีนปีใหม่เอาวินาปังรีนไอ้เถื่อแต่โดยจาบไอ้เถื่อสมบุกไอ้นาเมนไม่เอานาปังรีนแต่ปิงเปียงก็ดอยเถื่อดั่งเตะเถื่อมองจับสัตว์อเมนารีนแต่แจกลวนไอ้ไงนะแต่เขาสังเชียไปเงียนก็แล้วก็แจกเฟื่อแต่ปนังไอ้ปนอัดแจกไก่อัดแจกในอัดแจกประเด็นไอ้เต้รับเลี้ยงชนะมาแต่ปนังไอ้อันนึงสัตว์เดริชานเจ้าปมโนยังเวงมโนยังเวงยังรีนประวัติศาสตร์มโนตั้งปีโปเรประวัติ
จับปิการกำนาดมนุษย์เนี่ยปราทางโบราณวิทยาประวัติศาสตร์ที่สราวเชียกทำสมัยมนุษย์นั่งเมียนตั้งไปยุกหม้อสมัยปราทม้อแต่ยุกหม้อนั่งดานมอสมัยทุกได้ทุกสมรรถก็จับตัวตามสมัยที่สมัยมนุษย์นั่งก็ย่อจะอังตรายได้นะแต่ทุกมาชดเดชสมบัติเขาเอาไว้นะอัดเจ็บเลยแต่จะยกหม้อได้แต่เพื่อประเท่าเธอไอ้กบเบ็ดสำหรับปราปราที่อุปกรณ์ไอ้กบเนตรบามนุษย์นั่งเช็ดตาวีวัดเช็ดแต่ชนายเช็ดแต่ประเด็นหม้อโยมรับเลี้ยงชนะหม้อหายตอนเราตอนหมอไปเชียบวันได้ยึงกุยโยมกบุงกุยสลับตัวนี่เมื่อขณีมันเกินเด็กเมื่อขณีมันก็จะบุชเชอร์นะมนุษย์สมัยดามน้องเมียนสมรีบเปียหน้าสะอาดสะอาดละอ่อนได้โยมยังอัดแต่ยังเคยรูปไอ้กระซาคลาสลิปั้งแน่สมัยแต่รูปเทียบนั่งโกวันสัตวัตตีดับปีหายเคยรูปฉันละตาจังสลิปั้งแน่อันตันเนียนก็เอาไว้ละอ่อนนี่ดามยังสัตว์ทั้งหลายยังเมียนมาเมียนสมรีบมเปี้ยละอ้อประนัดตุ่มเนิบเครื่องปราปราเครื่องสมเปียระไอ้สับแบบสับยางเวียหู้เข้าปีสมัยมดน่ะเวียเข้าคณิชง่ายถ้าเข้าคณิชง่ายนั่งเมาเปียไว้ทำมโนนองสัตว์มโนให้นองสัตว์ได้ไรชานขอกเนียนลึกเนียแต่มุยแต่นิยมนะใบโดยเนียแต่โดยเนียใบหนึ่งตีมุยอาหารสัญญาสัตว์นังมโนหนึ่งเต้าชิงเข้มชีวิตชิงเข้มครูนได้สาอาหารโดยเนียตีปีชีวิตแต่สัญญาเจ็บเฮ้ยเจ็บคลายสร้างชีวิตระบอบลวนนั่งกาปีตีใบกามมาสัญญาเชมีนยิชมูลโดยมโนยึงยังได้แม่นสไลเดนปล่อยเท่ากาสไลที่นี่โดยที่นี่ใบหนึ่งมโนและสัตว์แต่มวยเต้คือธรรมสัญญาธรรมสัญญานั่นคือปัญญาปัญญาย่อมมาเลิกเนี่ยข้อเนี่ยตะมวยมือเนี่ยมันเคยบานเจ็บเปรียสมาสัมปุจจิบรมครูพระอังทาเตอริยาได้บานการโมชิมนุษย์หนึ่งประสานนะเจียเรียกประปีนะอย่างอันนั้นเป็นเมนตามปุจจิการได้เปรียสมาสัมปุจพระองค์บานรมปึงมือโดยเปรียปัญญาเงียนต้องเคยอย่างสู่ทตาชีวิตเราเลิกแผ่นได้ตั้งอ่อนนี่ไม่บ้านก็มันโดยนี่เวลาเขาคนนี้จ้ะโดยมนุษย์การเมาเมียนปัญญาเจ๊ชนายเจ๊ประเด็นเจ๊ตกแต่งหนุ่มเล็กไรชนะไออันเจ้าบริษัทเดรชานไม่อ่อนแจ๊ะอันหนึ่งจ้ะทตาแฮดเอาไว้จ้ะไม่ก็มันกล้าเชื่อมันเลิกต้องออกนี้เพราะบะต้องเมียนสัตว์เดรัจฉานะถ้ามองไปใส่ชีวิตในตะกี้ถ้าเรื่องเมื่อตามพุทธศาสนาพระสัมมาสัมพุทธลูกสมเด็จท้าเกเรยาได้ยังบานกล้าเชื่อมันเอาหนึ่งพรวดอำนาจพอลกศลในบ่อนอำเภอละอ้อได้ยังบานเพื่อหายปีอาไตตะนะอาไตตะเชียนนะชีวิตเราต้องช่วยตำนกบำรังยืนไอ้บ้านมากันอัตเพียบเชื่อมนุษย์นี่อันนั้นเมียนอ่อนแหดพอลเท่านั้นโยมเนี้ยนะเมียนแหดเมียนพอลฉบับเลยตามพุทธศาสนาเจ้าสัตว์เดรัจฉานไม่บ้านตัวการจังถ้าสัตว์เดรัจฉานวิวอัตเมียนพอลบ่นวิวเมียนพอลบาปได้ครูนบานเถื่อหายปีอาไตตะโนอาไตตะเชียดมันหรอชีวิตเต๋อเต๋อตะซอยตุกนกน้องนรกรู้ปินนรกมอลังมกาเชียไพร
น้องภูมิมโนโลกคลักก็จะสัตว์เดรัจฉานนั่นเองอันนั้นให้ได้อ้อยกอดนั่งสมยมเยียดเฉลี่ยเจนั่งตามพุทธศาสนาพระสัมมาสัมพุทธองค์ตรงสมใดตรังนั่งเองได้ยิ่งตั้งออกนี่เราศึกษาอ้อยดังอัมพีพระพุทธศาสนานั่นพระประสมาสัมพุทธพระองค์ตรงสำแดงท้าสัตว์โลกนี้เวียนเวียนสลับเวียนกันชีวิตยังอยู่เวียนสลับเวียนกันนักนองสังสารวัฏนี่เนี่ยสลับตัวหายเมื่อวันนี้ถ้าจบเต็มประมาณหนึ่งเดือนมันจบเดือนสลับให้ตัวการตีดการหายสลับตีดพระสัมมาสัมพุทธองค์สำแดงแต่เพลิงต้มเพลิงต้มสมรับดอนดาสัตว์โลกนั้นคือเฉียดเฉียเรียบเฉียดทิมรณะเฉียดติดต้มเฉียดติดเปตตุคาเฉียเรียบเปตตุคาเมรณะเปตตุคาเฉียเรียบเปตตุคาเฉียดทิเฉียดติดเปตตุคาเฉียเรียบเปตตุคาเฉียดทิเปตตุคาเมรณะเมรณะเฉียดตกต่างนั่นเพลิงต้มดัดกับลอยชีวิตระบาดสัตว์โลกถึงอ้อเต็งยืนเต็งกีนั่งอ้อยคล้อยกับลอยนั่ง